بسم الله والصلاة والسلام على رسول الله. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، الخمر أم الخبائث. ބަނގުރަލަކީ އެންމެހާ ނުބައި ކަންތައްތަކުގެ މަންމައެއް. އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް ޒުވާނުންތޯ ބަނގުރާ ބޭނުންކުރަނީ ޓެސްޓު ކޮށްލުމަށްޓަކާ ނުވަތަ މަޖާ ކޮށްލުމަށްޓަކާ؟ ނަމަވެސް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާ ވަނީ ކީކޭތޯ؟ ބަނގުރަލަކީ އެންމެހާ ނުބައި ކަންތައްތަކުގެ މަންމަ ކަމަށް. އަޅުގަނޑުމެން މި ޒުވާނުންގެ ދިރިއުޅުމަށް އަޅުގަނޑުމެން ބަލާލާފި ކަމުގަ ވާނަމަ، އެބައި މީހުންގެ މުޅި ދިރިއުޅުން ބަރުބާދު ކޮށްލަނީ، ދަރިންތައް ވިއްސި ވިހާލިވެގެން ދަނީ، ކައިވެނިތައް ރޫޅިގެން ދަނީ. މިއީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުއިން އަޅުގަނޑުމެން ފެންނަން ބޭނުންވާ މަންޒަރެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަރާމާތްތެރި ކުރައްވާފާވާ އިންސާނާޔަށް މިއީ އެންމެ އެކަށީގެންވާ ދަރަޖަތޯ؟ އިންސާނާ އޭނާގެ އަމިއްލަ އަތުން އޭނާ މި ވެއްޓިގެންދަނީ ކިހާ ނިކަމެތި ދަރަޖަޔަކަށްތޯ؟ ބަނގުރާ ނުވަތަ މަސްތުވާތަކެތި މިހާރު ވެފާވަނީ ޤައުމީ އިޖްތިމާޢީ ބޮޑު މައްސަލަޔަކަށް. އަޅުގަނޑުމެން މި މައްސަލަޔަށް ޙައްލެއް ހޯދަން އެބަޖެހޭ. މީގެ ޙައްލަށް އަޅުގަނޑުމެން ބަލާލަންޏާ ބަލާލަންވީ އަޞްޙާބު ބޭކަލުން ކަންތައް ކުރެއްވި ގޮތް. މީގެ 1400 އަހަރު ކުރިން ޢަރަބިން ބަނގުރާ ބޮމުން ދިޔައީ އަޅުގަނޑުމެން ފެން ބޮމުން ދިޔަ ފަދައިން. އޭރުގަ އެބޭކަލުން ވީ މަސްތުވާތަކެއްޗަށް ދެވިހިފާފަ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު އައުމުން އެބައިމީހުން ބަނގުރާ ދޫކޮށްލި. އެބައިމީހުންގެ ގެތަކުގަ ރައްކާކޮށްފާވާ ރަލުގެ ޖާޑިތައް އެބައިމީހުން އުކާލި. އަޅުގަނޑުމެންނަށް މިގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ތަބާ ނުވެވެނީ ކީއްވެގެންތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ހިތްތަކުގައިވާ އިސްލާމީ ޢަޤީދާ ބަލިކަށިވުމުން. އެއީ އަޅުގަނޑުމެން ނަރަކަޔަށް އަދި ސުވަރުގެޔަށް ފުރިހަމަޔަށް އީމާން ނުވެވޭތީވެ. އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ޤިޔާމަތްދުވަހާ އަދި މަރުވުމަށްފަހު ކަންތައްތައް ވެގެންދާނެ ގޮތަށް ފުރިހަމަޔަށް އީމާން ނުވެވޭތީ. ކަށްވަޅުގަ އެކަނި މާ އެކަނި އޮންނަން ޖެހޭނެ ޙާލު ފުރިހަމަޔަށް ނުވިސްނޭތީ. އަޅުގަނޑުމެންނަށް އޮތީ އޭރުގަ އެބޭކަލުންނަށް ބަނގުރަލުން ސަލާމަތްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވެވި ޝިފާޔަށް އަޅުގަނޑުމެން ތަބާވުން. އެއީ ކޮން ޝިފާއެއްތޯ؟ އެއީ އިސްލާމީ ޢަޤީދާގަ ފުރިހަމަޔަށް ސާބިތުކަމާއެކު ހިފުން. އިމާމް މާލިކް ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، لا يصلح آخر هذه الأمة إلا بما صلح به أولها. މި އުއްމަތުގެ ކުރީގެ މީސްތަކުން އިޞްލާޙުވީ ގޮތަށް މެނުވީ، މި އުއްމަތުގެ ފަހުގެ މީސްތަކުން އިޞްލާޙެއް ނުވާނެ.